아름다운 밤에 둘, 셋, 우리는 안녕하세요 크레오입니다. 여러분 반갑습니다. 저희가 새로 이렇게 팀을 꾸려서 활동한 지도 벌써 한 계절이 바뀌어서 한 두 달이 됐어요. 맞아요. 네. 어제 비 오고 나서 온도가 확 떨어져가지고 네. 엄청 추워졌어요. 원래는 사실 저희가 비밀인데 어제 공연을 하려고 했었거든요. 어제 비가 와가지고. 비가 엄청나게 와서. 비밀 맞아요. 네. 비가 엄청나게 와서 오늘로 미뤄졌는데 이게 잘 된 건지 모르겠습니다. 왜냐면 사람이 더 없는 것 같기도 해요. 다 밥 먹고 있지. 나와주세요. 따뜻하게 입으셨나요? 네. 우리가 제일 추운 것 같아요. 지금 저희가 말을 하면서 약간 마이크 상태를 체크하고 있는데 상태 굉장히 좋은데요? 네. 바로 해볼까요? 네. 저희가 신곡을 발표한 지 얼마 안 됐지만 그래도 네? 괜찮죠? 부탁 드리겠습니다. 많이 와서 구경해주세요. 노래 크게 틀어주셔야 돼요. 저희 클로즈만 이제 개개인의 이름을 소개하겠습니다. 여러분 저는 최은정입니다.
안녕하세요. 둘째 디니입니다. 반갑습니다. 안녕하세요. 도경입니다. 네, 여기 오늘 도경이고 어제 또 우리 디니가 생일이었어요. 아, 대박. 생일 축하합니다. 생일 축하합니다. 사랑하는 디니의 생일 축하합니다. 그 작년에도 이런 상황이 있었잖아요. 맞네. 우리 항상 저... 좀 부끄럽게 만드네요. 네, 감사합니다. 네. 소감 한 말씀 해주세요. 원래 예정은 어제였는데 진짜 생일날 공연할 줄 알았거든요. 네, 또 이 자리에서 또 예, 축하해주셔서 감사합니다. 네. 한 살 더 먹은 만큼 힘낼게요. 네. 아니, 그러고 보니까 벌써 두 번째 생일을 저희 함께하고 있어요. 맞아요. 이제 시간 또, 진짜 빠르죠. 네, 시간 너무 빨라요. 저희가 또 오래된 팬분이 오늘 케이크 주고 우리의 1년을 기념하는 달력을 만들어줘서 차에서 또 보면서 왔는데 그만큼 오늘 또 버스킹이 좀 의미 있는 자리라서 이어서 두 번째 곡으로는 저희 따끈따끈 조금 지났나 이제? 요즘 시대가 좀 빨리 아직까지는 아직까지는 따끈따끈한 걸로 네, 신곡 저희 신곡이 이제 나왔거든요. You Are Mine이라는 곡이고 저희 은정 언니가 작사에 참여한 아주 애착 깊은 노래예요. 막내가 또 안무를 짰지만 오늘은 안무를 하기에 조금 애매해서 저희 검색해주시면 저희들 무대가 많고 지금 생방으로 뭐가 나가고 있잖아요. 맞아요. KBS 이제 불후의 명곡에서 저희가 지금 네, 지금 네. 방송에 하고 지금 있는데 생방이 네, 아니지. 네, 지금 이제 녹화 방송이 나오고 있죠. 네, 궁금하네요. 지난번 열심히 불후의 명곡 준비하면서 정말 네. 열심히 준비해서 네, 예쁘게 나가고 있을 거예요. 네, 많이 봐주세요. 자, 그럼 저희의 신곡 들려드리겠습니다. 이 곡은 약간 썰렁할 수 있기 때문에 그냥 즐겁게 들어주세요. You Are Mine. 이거는 볼륨을 많이 올려주셔야 돼요. 신나게 불톡. It's a dark, dark late night. 모두가 달라올라 in this part of time.
곡이에요, 근데. 그러네요. 네. 오늘 같은 가을밤에 잘 어울리는데, 맞아요. 이 노래는 또 특별히 또, 반주를 좀 크게 해주시면 좀 더 좋을 것 같아요. 근데 스피커가 관객 여러분들을 향해 있어서. 아, 그래서 그렇구나. 네, 그래서 그런 걸 거예요. 네네. 그러면 이대로 한번 동화라는 곡 가보겠습니다. 아시는 분들 다 따라 불러주세요. 과연? 좀만 켜주세요. 그래도 사람들을 좀 불러 모아야 되니까. 나의 월요일은 그대 생각에 하루를 시작. 화요일은 그대와 만나 커피 한 잔을. 또 수요일에 보고 싶어 전화하죠. 그대만의 생각이 일과로 나의 생활은 시작되죠. 언젠가는 그대를 매일 볼 수 있는 시간이 이렇게 매일 그대 생각에 설레이는 마음으로 그대는 있기에 내가 산다는 걸 느낄 때가 나의 나의 최고의 행복이죠. 나의 사랑에게 매일 좋은 일들만 가득하기. 또 힘들 때면 내 생각이 모든 기책이리. 너와 나 사랑 그리고 행복 가득한 그대와 함께. 나의 목요일엔 그대에게 어울리는 선물을. 또 금요일엔 보고 싶어도 그냥 망설이죠. 토요일엔 그대와 슬픈 영화를 보며 기대죠. 이렇게 매일 그대 생각에 아프지 않게 조심스럽게 사랑한다면 우리의 사랑 그리고 행복 가득한 미래 변함없는 그릇에 가득해요. 매일 같은 그대 생각을 해요. 마지막에 가사를 틀렸네요.